రాజ్యసభ ఒక కొత్త బిల్ పాస్ చేసింది. అదే ద ప్రొటెక్షన్ ఆఫ్ ఇంట్రెస్ట్ ఇన్ ఎయిర్ క్రాఫ్ట్ ఆబ్జెక్ట్స్ బిల్ అని పిలుస్తాము. The protection of interest in aircraft objects bill 2025 be taken into consideration. The motion is adopted. సో ఇది కేప్ టౌన్ కన్వెన్షన్ కి అనుగుణంగా ఈ బిల్ ని పాస్ చేయడం జరిగింది. సో ఇక్కడ మనం తెలుసుకోవాల్సిన విషయం ఏంటి అంటే అసలు కేప్ టౌన్ కన్వెన్షన్ అంటే ఏంటి? హై వాల్యూ అసెట్స్ ఉంటాయి కదా, ఫర్ ఎగ్జాంపుల్ ఎయిర్ క్రాఫ్ట్స్ కానివ్వండి, లేదా ఎయిర్ క్రాఫ్ట్ ఇంజన్స్, హెలికాప్టర్స్, ఇలాంటి హై వాల్యూ అసెట్స్ ఉంటాయి కదా, ఇలాంటివి కొనుగోలు చేసినప్పుడు క్రెడిటర్స్ ఎవరైతే ఉంటారో వాళ్ళ తాలూకాగా డిఫాల్ట్ అనేది రాకుండా ఇది ఒక సేఫ్టీ నెట్ ని ప్రొవైడ్ చేస్తుంది అనమాట. అదే కేప్ టౌన్ కన్వెన్షన్ యొక్క మెయిన్ ఉద్దేశం. దీన్ని 2 ఆర్గనైజేషన్స్ అడాప్ట్ చేసుకోవడం జరిగినాయి అనమాట. అవి ఏంటివి అంటే ఫస్ట్ ది ఇంటర్నేషనల్ సివిల్ ఏవియేషన్ ఆర్గనైజేషన్, రెండోది వచ్చేటప్పటికి ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ ఫర్ యూనిఫికేషన్ ఆఫ్ ప్రైవేట్ లా అని చెప్పేసి ఈ 2 ఆర్గనైజేషన్స్ జాయింట్ గా దీన్ని అడాప్ట్ చేసుకున్నాయి. సో దాదాపు 65 పార్టీస్ ఉంటాయి ఇందులో, అండ్ ఇండియా కూడా దీన్ని సైన్ చేయడం జరిగింది.